హాయ్ ఫ్రెండ్స్, మా ద్వారకా మొబైల్స్ విజయవాడ. ఈ ట్యాబ్ వచ్చి సామ్సంగ్ A9 ఫ్రెండ్స్. ఇది గవర్నమెంట్ ట్యాబ్. దీంట్లో గవర్నమెంట్ అప్లికేషన్ తప్పించి మిగతా అప్లికేషన్స్ రన్ దీన్ని నార్మల్ ట్యాబ్లో కన్వర్ట్ చేయమని చెప్పి కస్టమర్ మనకి తీసుకొచ్చారు ఫ్రెండ్స్. దీన్ని మనకి ప్రోగ్రామింగ్ ఫైల్ ద్వారా మనం ఈ ప్రోగ్రామింగ్ అనేది రన్ చేసి ఆఫ్టర్ ప్రోగ్రామింగ్ కంప్లీట్ అయిన తర్వాత మళ్ళీ దీన్ని ఫ్లాష్ చేసి నార్మల్ ట్యాబ్లో కన్వర్ట్ చేస్తాం ఫ్రెండ్స్. ఈ ప్రాసెస్ మీకు చూపిస్తాను. ఆఫ్టర్ ప్రోగ్రామ్ కంప్లీట్ అయిన తర్వాత మళ్ళీ రీఫ్లాష్ చేయాల్సి వస్తుంది. ఈ ఫ్లాష్ చేసిన తర్వాత ట్యాబ్ నార్మల్ కండిషన్లోకి వచ్చింది ఫ్రెండ్స్. అంటే లైక్ ఇందాక గవర్నమెంట్ యాప్స్ ఏవైతే ఉన్నాయో అవన్నీ అరైజ్ అయ్యి నార్మల్గా ప్లే స్టోర్, గూగుల్, యూట్యూబ్ అలాంటి రెగ్యులర్గా మనం యూజ్ చేసుకున్న ట్యాబ్ ఎలా అయితే ఉండేదో ఆ ట్యాబ్ వచ్చింది ఫ్రెండ్స్. చూడండి, ఈ సెటప్స్ అంతా నేను ఆఫ్టర్ ప్రోగ్రామింగ్ అయిన తర్వాత మీకు చూపిస్తాను. ప్లే స్టోర్, క్రోమ్, యూట్యూబ్ అయినా నార్మల్గా మనం రెగ్యులర్గా యూజ్ చేసుకున్న ట్యాబ్ లాగా వర్క్ అవుతుంది ఫ్రెండ్స్. ఇలాంటి కంప్లైంట్లు ఏమైనా ఉంటే డిస్క్రిప్షన్లో మా నెంబర్ ఉంటుంది, మనల్ని కాంటాక్ట్ అవ్వండి ఫ్రెండ్స్. థ్యాంక్ యూ.